Welcome to Competitive Exams Corner. Welcome to the Hindu analysis of 4th November 2017. So let's look into the headlines first. The first important headlines image. Yes, only 6 headlines today. So the number one image, number one headline is related to DRDO. And the second, it is the judge's appointment. And the third is the Punjab government. And the fourth is about the Gnanpith Award. And the fifth is a Prince Charles visit to India. And the sixth is a Millennium City about. So, see, ikkada okati observe cheyandi. Nenu number one spot lo pettanani, adi important ani. And the number six spot lo pettanani, adi important kadani. Dayachesi artham chesukovaddu. So, prati okka headline ki equal importance untundani artham chesukondi dayachesi. Yes, so let's look into the first important news. Yes, Defense R&D Organization, that is called as DRDO. So DRDO ki sambandhinchina first important news. Yes, DRDO successfully tests guided bomb. So DRDO, the Defense Research and Development Organization, has successfully tested an indigenously developed lightweight glide bomb, smart anti airfield weapon. So SAAW, smart anti airfield weapon. So danni DRDO vallu successful ga test chesaru anamata, which can target large enemy infrastructure like airfields. So airfields lo dinni ఇది ఎక్కువగా టార్గెట్ చేయగలుగుతుంది. అండ్ ద గైడెడ్ బాంబ్ రిలీజ్ ఫ్రమ్ అన్ ఇండియన్ ఎయిర్ ఫోర్స్ ఎయిర్ క్రాఫ్ట్ అండ్ గైడెడ్ త్రూ ప్రెసిషన్ నావిగేషన్ సిస్టమ్. సో రీచ్ ద టార్గెట్స్ అట్ గ్రేటర్ దాన్ 70 కిలోమీటర్స్ రేంజ్ విత్ హై అక్యూరసీస్. సో 70 కిలోమీటర్స్ వరకు హై అక్యూరసీతో ఇది వర్క్ చేయగలుగుతుంది. అండ్ ఇది మెయిన్గా ఇండియన్ ఎయిర్ ఫోర్స్ వాళ్ళ కోసం దీన్ని వాళ్ళు టెస్ట్ చేశారనమాట. సో దీని పేరు ఏంటంటే స్మార్ట్ యాంటీ ఎయిర్ఫీల్డ్ వెపన్ SAAW. సో దట్స్ ద గైడెడ్ బాంబ్ సక్సెస్ఫుల్లీ టెస్టెడ్ బై DRDO. సో DRDO దాని ఫుల్ ఫామ్ ఏంటి? డిఫెన్స్ రీసెర్చ్ డెవలప్మెంట్ ఆర్గనైజేషన్. సో DRDO సంబంధించిన స్టాటిక్ ఇన్ఫర్మేషన్ పక్కన మీరు చూడొచ్చు. ఇట్స్ ఎ గవర్నమెంట్ ఏజెన్సీ అండ్ ద డిఫెన్స్ మినిస్ట్రీ. సో డిఫెన్స్ మినిస్ట్రీ కింద ఒక గవర్నమెంట్ ఏజెన్సీ అనమాట DRDO అనేది. అండ్ దీన్ని సెటప్ చేసింది 1958లో. హెడ్ క్వార్టర్స్ ఇస్ న్యూఢిల్లీ. దీని మోటో ఏంటంటే స్ట్రెంగ్త్ ఆరిజిన్ ఈజ్ ఇన్ సైన్స్. సో ఇది దీని మోటో. సో లెట్స్ లుక్ ఇన్ టు ద నెక్స్ట్ ఇంపార్టెంట్ ఇమేజ్. ఎస్, హీఈస్ ద పర్సన్ అండ్ వెరీ ఇంపార్టెంట్ పర్సన్ టు ఇండియా. సో ఈయనకు సంబంధించిన న్యూస్. ఎస్, దట్ పర్సన్ నేమ్ ఈజ్ కెన్నెత్ జస్టర్. సో ఆయన టాప్ ఎకనామిక్ ఎక్స్పర్ట్ ఆన్ ఇండియా. సో అయితే ఆయన్ని యునానిమస్గా యుఎస్ నెక్స్ట్ అంబాసిడర్ టు న్యూఢిల్లీగా ఆయన అపాయింట్ అయ్యారనమాట. సో యుఎస్ అంబాసిడర్ టు న్యూఢిల్లీ కెన్నెత్ జస్టర్ ఆయన్ని యునానిమస్గా అపాయింట్ చేశారు. సో ఈయన అపాయింట్మెంట్ ఎక్కువగా ప్రాధాన్యత సంతరించుకోవడానికి కారణం ఏంటంటే ఆయన ఎకనామిక్ ఎక్స్పర్ట్ నెంబర్ వన్. నెంబర్ టూ ఏంటంటే యుఎస్ ప్రెసిడెంట్ ట్రంప్ ఎక్కువగా ఇంపార్టెంట్ రోల్ ప్లే చేస్తున్నాడు. అంటే సౌత్ ఏషియన్ ఎకానమీ మీద ఆయన రోల్ ఇప్పుడు ఆయన ఎక్కువ కాన్సన్ట్రేట్ చేస్తున్నాడు. సో ఈ సినారియోలో ఇండియన్ అంబాసిడర్గా ఈ కెన్నెత్ జస్టర్ లాంటి ఎకనామిక్ ఎక్స్పర్ట్ని అపాయింట్ చేయడం కాస్త ప్రాధాన్యత సంతరించుకుందని చెప్పి ఇక్కడ న్యూస్ అనమాట. సో ఆయన ఏజ్ 62. ఆయన ఇట్స్ ఎ ఓల్డ్ ఇండియా హ్యాండ్ హూ ప్లేడ్ కీ రోల్ ఇన్ డెవలపింగ్ ల్యాండ్ మార్క్ ఇండో యుఎస్ సివిల్ న్యూక్లియర్ డీల్. సో ఇండియా ఇండో యుఎస్ సివిల్ న్యూక్లియర్ డీల్లో ఆయన కీ రోల్ ప్లే చేశాడు. అండ్ ఈజ్ ఆల్సో ఏ టాప్ ఎకనామిక్ ఎక్స్పర్ట్. సో his appointment comes after the present sees an important role for India in South Asia. So South Asia lo present ekkuva American government economy paranga ekku concentrate chestunna nepadyamlo ayana appoint cheyadam kaasta pradhanyata santarinchukundi. So US ambassador to New Delhi new ga appoint ana vyakti evaru ante it's none other than Kenneth Jester. So let's look into the next important image. Yes, government of Punjab. The government of Punjab ki sambandhinchina news. Yes, Punjab to have a new law
don't tackle crime. So Chief Minister Amarinder Singh on Friday said that the draft Punjab Control of Organized Criminal Act legislation to arm security forces with more teeth to tackle criminals, gangsters and radical forces was in the process of finalization. So oka new law ni vallu legislation ni vallu introduce cheyabothunnaru adendante ekkuva ante crime ni ఇంకా ట్యాకిల్ చేయడానికి ఇంకా ఈజీగా ఇంకా ఫ్రీగా వాళ్ళు ఫోర్సెస్కి ఇంకాస్త బలం చేకూరుస్తూ న్యూ లాని తీసుకురాబోతుందన్నమాట పంజాబ్ గవర్నమెంట్. ఎందుకంటే ఇక్కడ ఎక్కువగా పాకిస్తాన్ ఐఎస్ఐ వాళ్ళు ఇక్కడ పంజాబ్ ఇప్పే ఛాన్స్ ఎక్కువగా ఉన్న నేపథ్యంలో ఈ న్యూ లా అన్నిటినీ అడ్డుకట్ట వేస్తుందని చెప్పి వాళ్ళు ఇక్కడ చెప్తున్నారు. అయితే అది ప్రాసెస్ ఆఫ్ ఫైనలైజేషన్, సో ఫైనల్గా ఫైనలైజ్ ప్రాసెస్లో ఉంది. అయితే ఇది కంప్లీట్గా పూర్తి అయిపోయాక దీన్ని అధికారికంగా లాంచ్ చేస్తారు. సో అది ఇక్కడ ఈ మెయిన్ ఇంపార్టెంట్ న్యూస్. సో పంజాబ్కి సంబంధించిన స్మాల్ స్టాటిక్ డేటా పంజాబ్ చీఫ్ మినిస్టర్ అమరీందర్ సింగ్ అండ్ పంజాబ్ గవర్నర్ విపి సింగ్ బడ్నోర్. సో ఇది ఇమేజ్. సో లెట్స్ లుక్ ఇట్ ద నెక్స్ట్ ఇంపార్టెంట్ ఇమేజ్. ఎస్, సో ఈ ఇయర్ జ్ఞాన్పీఠ్ అవార్డ్ విన్నర్ ఈమె అండ్ ఈమెకి సంబంధించిన న్యూస్. Yes, so she's name is her name is Krishna Sopti. So I'm a Hindi literature Krishna Sopti literary year Krishna Sopti. I'm a Gnanpeeth award ki MP ka indan mata. So the Gnanpeeth selection board has announced the recipient of 53rd Gnanpeeth award for the year 2017. So ikkada three important bits unnayandi. రీసెంట్గా రిసీవ్ చేసుకున్న అవార్డు ఎన్నో అవార్డు అంటే 53rd, అండ్ రీసెంట్గా 53rd అవార్డు ఎన్నో ఇయర్లో ఇచ్చారంటే 2017లో, అండ్ 53rd 2017 ఎవరికి ఇచ్చారు అంటే కృష్ణ సోప్తి. సో ఇది మనకి ఇంపార్టెంట్ పాయింట్స్ అన్నమాట. అండ్ ఇది సో 2017కి గాను 53rd జ్ఞానపీఠ అవార్డు గెలుచుకున్నది కృష్ణ సోప్తి. అండ్ జ్ఞానపీఠ అవార్డు విషయానికి వస్తే ఇది 1961లో ఎస్టాబ్లిష్ చేశారు. దీన్ని భారతీయ జ్ఞానపీఠ వాళ్ళు అవార్డు చేస్తారు. ఫస్ట్ అవార్డు గెలుచుకున్న వ్యక్తి జి శంకర కురూప్. సో ఫస్ట్ జ్ఞానపీఠ అవార్డి శ్రీ జి శంకర కురూప్. సో 2017 53rd జ్ఞానపీఠ అవార్డు విన్నర్ ఎవరు అంటే కృష్ణ సోప్తి. షీఈస్ ఏ హిందీ లిటరేయర్. సో లెట్స్ లుక్ ఇన్ టు ద నెక్స్ట్ ఇంపార్టెంట్ ఇమేజ్. ఎస్, సో హీఈస్ ద పర్సన్ అండ్ ఈయనకు సంబంధించిన న్యూస్. ఎస్, హీఈస్ ద పర్సన్ ఆఫ్ ప్రిన్స్ చార్లెస్. సో ఆయన ఇండియాకు విజిట్ చేయబోతున్నారనమాట. To invite Prime Minister Narendra Modi to Commonwealth Games of Government meeting to be held in UK 2018. So 2018 గాను యూకేలో జరగబోతున్న కామన్వెల్త్ గేమ్స్ని ఇన్వైట్ చేయడానికి నరేంద్ర మోడీ గారిని ఇన్వైట్ చేయడానికి ప్రిన్స్ చార్లెస్, బ్రిటన్స్ ప్రిన్స్ అనమాట. సో ఆయన ఇండియాకి రాబోతున్నారు 8th. సో దీనికి సంబంధించిన న్యూస్ ఇది. సో ద ప్రిన్స్ విల్ బీ అకంపనీడ్ బై హిస్ వైఫ్ డచెస్ ఆఫ్ కార్న్వాల్ క్యామిలా పాకెట్ బౌల్స్ డ్యూరింగ్ ద 2-day విజిట్. సో ద విజిట్ ఈజ్ ఎయిమ్ అట్ స్ట్రెంథనింగ్ బైలటరల్ రిలేషన్స్, ఎక్స్టర్నల్ అఫైర్స్ మినిస్ట్రీ స్పోక్స్ పర్సన్ సెట్. ఓకే, సో మెయిన్గా బైలటరల్ స్ట్రెంత్ రిలేషన్స్కి సంబంధించి అండ్ ఎక్స్టర్నల్ అఫైర్స్ మినిస్ట్రీకి సంబంధించి వాళ్ళు ఎక్కువ డిస్కస్ చేసే అవకాశం ఉందని చెప్పి ఇక్కడ మనకు చెప్తున్నారు. సో అయితే ప్రిన్స్ చార్లెస్ ఇండియాకి రాబోతున్నారు 8th. సో లెట్స్ లుక్ ఇన్ టు ద నెక్స్ట్ ఇంపార్టెంట్ ఇమేజ్. ఎస్, ఇట్ ఈస్ ద బ్యూటిఫుల్ సిటీ ఇన్ ఇండియా అండ్ ఇట్ ఈస్ ద మిలీనియం సిటీ ఇన్ ఇండియా అండ్ దీనికి సంబంధించిన న్యూస్. సో దిస్ సిటీ నేమ్ ఈజ్ గురుగ్రామ్. సో ఈ సిటీకి సంబంధించిన న్యూస్. ఎస్, మిలీనియం సిటీ గెట్స్ ఇట్స్ ఫస్ట్ ఉమెన్ మేయర్. సో పోస్ట్ ఆఫ్ డెప్యూటీ మేయర్స్ ఆల్సో బ్యాగ్డ్ బై ఉమెన్. సో ఇక్కడ మిలీనియం సిటీ అనేది ఇక్కడ ఇంపార్టెంట్ అండ్ ఫస్ట్ ఉమెన్ మేయర్ ఈజ్ ఆల్సో ఇంపార్టెంట్. సో మిలీనియం సిటీ అని దేనిని అంటారు అంటే గురుగ్రామ్ అంటారు అన్నమాట. సో గురుగ్రామ్ ఈజ్ ఆల్సో కాల్డ్ ఎస్ ఎ మిలీనియం సిటీ అండ్ ఫస్ట్ ఉమెన్ మేయర్ని అపాయింట్ చేసుకుందనమాట. సో అంతకుమించి ఈ న్యూస్లో మనకి ఇంపార్టెంట్ ఏం లేదు. అండ్ మిలీనియం సిటీ అండ్ ద ఫస్ట్ ఉమెన్ మేయర్, సో ఓన్లీ దీస్ టూ ఆర్ సో ఇంపార్టెంట్. సో దట్స్ ఆల్ ఫర్ టుడే అండ్
ఈ ఇంతవరకు నేను చెప్పిన న్యూస్ అని వస్తే నేను ఎక్స్ప్లెయిన్ చేస్తాను. సో నేషన్ న్యూస్ విషయానికి వస్తే, డిఆర్డిఓ సక్సెస్ఫుల్గా టెస్ట్ చేసింది గైడెడ్ బాంబ్ని, ఇండియన్ ఎయిర్ ఫోర్స్కి సంబంధించింది అనమాట. అండ్ 70 కిలోమీటర్స్ వరకు దాని రేంజ్ ఉంటుంది, యాక్యురసీగా అది టార్గెట్ చేయగలుగుతుంది. అండ్ సెకండ్ ఇంపార్టెంట్ న్యూస్, పంజాబ్ వాళ్ళు అండ్ క్రైమ్స్ అరికట్టడానికి అండ్ ఎస్పెషల్లీ పాకిస్తాన్ ఐఎస్ వాళ్ళని అరికట్టడానికి న్యూ లా తీసుకురాబోతున్నారనమాట. సో అంటే స్పెషల్ పవర్స్ని ఇవ్వబోతున్నారు అక్కడ ఉన్న పోలీసులకు కానీ అండ్ ఎయిర్ ఫోర్సెస్ కానీ అండ్ అక్కడ ఉన్న ఫోర్సెస్కి కానీ. అండ్ థర్డ్ ఇంపార్టెంట్ న్యూస్, ఎస్ ఈ లేదు సారీ లేదు ఓకే, ఫోర్త్ ఇంపార్టెంట్ న్యూస్, జ్ఞానపీఠ అవార్డు కృష్ణ సోప్తి గారికి వచ్చింది. అది 53rd జ్ఞానపీఠ అవార్డు, 2017లో రిసీవ్ చేసుకున్న వ్యక్తి కృష్ణ సోప్తి. సో అండ్ నెక్స్ట్ ఇంపార్టెంట్ నేషనల్ న్యూస్, మిలీనియం సిటీకి ఫస్ట్ ఉమెన్ మేయర్ ఎంపిక అయ్యారు. అండ్ మిలీనియం సిటీ అంటే గురుగ్రామ్, సో గురుగ్రామ్ని మిలీనియం సిటీ అని పిలుస్తారనమాట. అయితే ఫస్ట్ ఉమెన్ మేయర్ దానికి ఎంపిక అయ్యారనమాట. అండ్ ఇంటర్నేషనల్ న్యూస్ విషయానికి వస్తే, కెన్నెత్ జెస్టర్ ఎట్ టాప్ ఎకానమిస్ట్, ఆయన యుఎస్ అంబాసిడర్ టు న్యూఢిల్లీ ఆయన అపాయింట్ అయ్యారు. సో అయితే ఈ అపాయింట్మెంట్ రీసెంట్గా ట్రంప్ గారు కన్ఫర్మ్ చేశారనమాట. సో అది ఫస్ట్ ఇంపార్టెంట్ ఏంటంటే ఇంటర్నేషనల్ న్యూస్. అండ్ ద సెకండ్ ఇంపార్టెంట్ ఇంటర్నేషనల్ న్యూస్, ప్రిన్స్ చార్లెస్ 8th November ఇండియాకి రాబోతున్నారు. సో టు ఇన్వైట్ టు ద కామన్వెల్త్ గేమ్స్ దట్ విల్ బి హెల్డ్ ఇన్ యూకే 2018. సో 2018లో జరగబోతున్న యూకే గేమ్స్కి ఇన్వైట్ చేయడానికి కెన్నెత్ జెస్టర్ రాబోతున్న సారీ ప్రిన్స్ చార్లెస్ ఆయన 8th November ఇండియాకి రాబోతున్నారు ఫర్ దట్ 2-day విజిట్. అండ్ ఇందులో భాగంగా సమ్ బైలటరల్ రిలేషన్స్కి సంబంధించి కూడా వాళ్ళు కొన్ని కొన్ని డిస్కషన్స్ చేయబోతున్నారు. సో దట్స్ ఆల్ ఫర్ టుడే. అండ్ మీకు ఏదైనా డౌట్స్ ఉంటే కింద కామెంట్ చేయండి, వి విల్ డెఫినెట్లీ గివ్ ఎ రిప్లై. సో థ్యాంక్స్ ఫర్ వాచింగ్ ది ఎంటైర్ వీడియో, హ్యావ్ ఎ నైస్ డే, జై హింద్.